안녕하세요. 범고래TV의 케빈이에요. 오늘은 개구리를 가지고 놀아볼 거예요. 엄청 신기한 개구리라서 저도 구입해봤어요. 시작해볼까요? 호레씨가 들어있고요. 개구리 검치가 들어있습니다. 뜯어볼까요? 일단은 떼고 넣어서 한 다음에 철을 이걸 떼고 다시 돌아오겠습니다. 부서지지 않게 아빠한테 빼달라고 했습니다. 브러쉬를 빼볼게요. 케이블은 여기다 넣는 것 같은데요. 사용 설명서가 들어 있습니다. 여기 보시면 이렇게 부분 조정이 나오는 아주 여러 가지 문제가 있는데요. 뒤를 돌아보시면 일단 지네를 분따서 만든 왕지네를 분따서 만든 게 여기 이렇게 두 개입니다. 그리고 또 애벌레를 만들어서 보낸 게 바로 이만큼. 트리케라톱스를 본떠서 만든 게 여기 있고요. 티라노사우루스를 본떠서 만든 게 여기 있고요. 마지막 개구리를 본떠서 만든 게 요거 둘입니다. 또 이건 악어 본떠서 만들고 정갈 본떠서 만들고 개, 거북이, 거미, 뱀, 장수풍뎅이, 헤라클레스 장수풍뎅이 본떠서 만드는 거고요. 개구리 충전이 안 됐습니다. 배터리 4개. 어디다 꽂히죠? 후레쉬 뒤편이 못을 나사입니다. 나사를 빼서 넣어줍니다. 여기 보시면 스프링 있는 데가 마이너스 극이에요. 마이너스는 하나도 없는 거, 플러스는 볼록 튀어나온 거. 잘 꼈어요. 여기 스프링 있는 부분이 마이너스. 됐네요. 덮어주고 나사를 또 여긴 AAA 건전지입니다. 그리고 불빛을 비추면 온 시켜야 되나 본데. 보세요. 비추면 빛을 앞으로 쭉 가야 되나? 오! 불빛이 이쪽 비추면요?
범고래TV는 다음에 또 재밌는 장난감으로 함께 돌아올게요. 안녕.